โง่ในสายตาเธอ ก็ฮู้อยู่เด้อว่าเธอนอกใจ ฮู้เบิดว่าเจ้ามีไผ จังใด๋ต่อไป แกล้งโง่ยื้อใจ แกล้งโง่ยื้อใจ บ่ให้เจ้าลา เฮ็ดดีนำซุอย่าง ส่วนนำซุอย่าง ยังมีน้ำตา อย่าหาทำแบบนี้เด้อลา แพงปานหน่วยตา เจ้ายังนอกใจ ปาดคอผมมาเตะคอ ปาดคออ้ายมาเตะคอผมอย่าบาด สุดยอดเลยว่ะ หมอลำเพลินเงินล้าน คุณพ่อสงกรานต์ฝากไว้ยิ่งใหญ่ แม่สุภาพพร้อมโจฝากไว้ ไปๆ ให้ซอยเชียร์ ขอบคุณแม่เบียร์แฟนเพลงทุกท่าน นี่คือผลงานเพลงนี้ น้อมรับเพลงนี้จากแฟนคลับ จากแฟนคลับ พี่ใหญ่สวัสดีครับ แม่ สวัสดีครับ ผมมัน กระแสคือโพดคือโพดเหรอวะ โทรหาผมมันติดสาย ผมติดสายอยู่มัน คุยกับเจ้าภาพอยู่ ครับ ป๊าด กระแสบอกมาแล้ว ขนขี้ลุก บ่แม่นปวดขี้เด้อ ขนขี้ลุกอีหลี นั่น สุดยอดเลย อีหลีบ่อ้าย อีหลีบ่ อีหลี อีหลี แต่ว่ามาสเตอร์ได้ฟังแล้ว มื้อนี้ส่งมาให้มาสเตอร์ ฟังแล้วแม่นบ่ ไว้แล้วตาฟัง บ่แม่นนั่น ไอ้สอนสินชัยมาร้องเพลงนี้พู้นแล้ว ปุ้ย ขยี้ไหม หนุ่มโจนี่บ่ หนุ่มโจร้องนี่บ่ แม่น โอ้ บ่ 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 อย่ามาหาย่องน้อง ทำท่าย่องน้องใส่หน้าใส่ตาไรเถอะ เสียงขยี้นี่ ชนิดที่ว่าเปิดฟังนี่ เสียงขยี้นี่ จนเม็ดสิวแตกปาก ปาก ปากพู้นแล้ว เลย สุดยอดอีหลี เฮ้ย ตัวหาย่องตะกัน เสียงส่ำนั่นล่ะอ้าย เฮาบ่แม่นนักร้อง 100 เปอร์เซ็นต์เนาะ เฮากับผู้บริหารเขา ตอนนี้นี่ คนถ่าคอฟเวอร์นี่ ว่าเป็นทั่วประเทศ บ่แม่นแค่อีสานบ้านเฮาเด้ นั่น อ้ายว่านี่ ครับ นักร้องภาคใต้เฮาอย่าว่าเด้อ ตอนนี้นักร้องภาคใต้เฮานี่ ร้องสำเนียงอีสานนี่เป๊ะพู้นเด้ ครับ คนถ่าคอฟเวอร์หลายเพลงนี่ โอ้ ดีใจแฮง เอ้า สุดยอด ผมก็บอกกับอ้ายตั้งแต่ตอนแรกนี่ว่า ผมตั้งแต่อ้ายส่งมามื้อแรกเห็นบ่ ผมฟังสองวรรค ผมโทรหาอ้ายเลย ฮอดจบแบบเท่ๆ นี่ผมโทรหาอ้ายเลยว่า เพลงนี้ผมว่ามาแท้แน่นอน ผู้ใดร้องก็มาแท้แน่นอน เพราะว่าต้อง อู้ ช่วยได้เพลงนี้ อ้ายต้องกินเหล้า กินแล้วกินอีก กินแล้วกินอีก จนเมาจังไปแต่งไหม ป๊าด ผมงึดแต่ว่าอ้าย สามเทื่อพุ้นน่ะ ฟื้นมาแต่ง มันต้องดังล่ะ อ้ายจั่งใด๋คือมาโยนให้ผม จั่งใด๋คือมาใส่พาดไหนที่แบบว่า เราจังหวะมันนี่คือ เว้าง่ายๆ โจมื้อนั้นอ้ายเมาแล้ว อ้ายเสือกไปรับปากตรงเลยพวก มื้อวันจันทร์นี่ วันจันทร์ตัวทักมาช่วงเพลงอ้ายบ่ อ้ายจำบ่ได้เด้น่ะ บ่ อ้ายยังจำบ่ได้ว่าอ้ายไปรับปากตัวนี่นี่ ผู้จัดการอ้ายบอก ไอ้ต้อม วงศ์ทอแสงมันบอกว่า ห้วย อ้ายไปรับปากเพิ่นนี่ฮะ มื้อนั้นอ้ายเมา อ้ายโทรมาหาเพิ่นมื้อนั้น พวกตายห่าแล้วก็เลย ป๊าด ตกแลงมา ซื้อเหล้ามากิน แล้วก็แต่ง ก็ส่งไป แล่นไป ส่งไปให้ลูกน้องเฮ็ดดนตรี แล่นไปอัดใส่เสียงเป็นไกด์ส่งให้นั่นน่ะ โอ้ สรุป สมมุติว่าฟุกดังอีหลีนี่ก็ดังย้อนฟุกตัวซั่นน่ะ แม่น ตัวดังแล้ว ลิเจนซี่มา อันนั้น อันนี้แล้ว มาให้อ้ายแล้ว โอ้ มาเซ่นไหว้แม่นบ่ มาแต่เซ่นไหว้แล้ว โอ้ย โอ้ย เฮ้ย มันบ่ยากดอก สำลีเซ็นซี่ มันก็สุดยอด โอ้ เท่านี้พ้อกัน สุดยอด สุดยอด โอ้ ดีใจแฮง แบบว่าคนแบบ ตอนนี้นี่ คนสิกลับมาฟังเพลงคุณภาพ เนาะ ลูกทุ่งอีสานเนาะ แม่นครับ คนสิกลับมาฟังเพลงคุณภาพ เชื่อโลดแล้ว แล้วคือด้วยกำลังศรัทธา กำลังพลังของเอฟซีของสาวน้อยเพชรบ้านแพงนี่มันเหนียวแน่นอยู่แล้ว โอ้ เขาช่วยกันอันนี้ โอ้ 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 แต่ว่าอย่าลืมเด้ แม่นสิเหนียวแน่นส่ำใด ดันส่ำใด ถ้าเพลงมันบ่ได้ มันก็ดันไปก็ส่ำนั้น บ่ สิ่งที่ผมงึดแม่ เจ้าคือบ่ให้นักร้องมืออาชีพ หรือเจ้าคือบ่ร้องเอง หรือเจ้าจำเป็นหยังต้องกำหนด ต้องกำกับมาให้หนุ่มโจซั่นเด้ ซั่นเด้ ซุมเสียงดีๆ ก็บ่อึดซั่นเด้ หนุ่มโจคือได้ไป อันนี้คือร้องให้อ้ายซื่อเด้นี่ ร้องว่าเป็นเกียรติว่าครั้งหนึ่งในชีวิต มาแล้ว ปากลิขิตมาแล้วว่ามันต้องเป็นหนุ่มโจอะ ถืกลิขิตมาแล้ว ถืกลิขิตมาแล้ว แล้วอ้ายเมา อ้ายเลยโทรไปหยอกตัวซื่อมื้อนั้นน่ะ ตั้งใจโทรไปหยอก โทรไปหยอกมัน เฮาไปเว้านำเจ้าของคณะหมอลำใหญ่ บัดนี้เฮาจักสิเว้าหยัง เฮาตื่นเต้น ตกขม่าไปขี่คุยใส่เขาว่า โอ้ย อ้ายสิแต่งเพลงให้ตัวมันนี่ สามารถลืมไหม ก่อนมันจัดบักโจทักมาว่า ไอ้เพลงไหนไปครับอ้าย จนอ้ายได้จำบ่ได้ ก็เลยได้ตกแลงมาก็ซื้อเหล้ามากิน แล้วก็แต่งเขียนให้ แล้วก็ส่งให้ดนตรีแบบเร่งด่วนเลย อาจารย์ประกัน หมาหลง คนเฮ็ดดนตรีเพลงสาระคนเมาน่ะแหม โอ้ เว้าตรงๆเลย ไปใส่เสียงมื้อวานมื้อก่อนนี่ ผมบ่ได้ท่องเพลงมากมายเลย บ่ได้มาท่องเพลง เพราะว่ายุ่งเลย เกิดอ้ายยุ่ง ยุ่งซ้อม เทิงไลฟ์สด โอ้ย โอ้ย อยากให้พี่น้องเห็นคลิปนี้เด้อพี่น้องเอ้ย ส่งมาอันแรกผมบอกว่า โจเอ้ย โตกลับไปใหม่ โตเข้าไปในเพลงให้ได้ โตต้องเข้าไปอยู่ใน โตต้องเอาเพลงมาอยู่ในใจโตให้มันได้ ผมกลับมา ผมฮู้เจ้าของว่าเฮาก็ เห็นบ่ เป็น โตไปร้องใหม่ เห็นบ่ แม่นครับ โตไปร้องใหม่ โตส่งมาก็ยังได้ ผูกแขนส่งเธอ ดีใจนำเด้อ นี่ มันถึงเด้ครับ สุดยอดเลย โง่ในสายตาเธอ ก็ฮู้อยู่เด้อนี่แหละ ว่าเธอนอกใจ เสียงตัวดีมันดี ตัวเสียงตัวดีอยู่แล้ว แต่เพียงแต่ว่า บ่ ผมเสียงบ่ดี จั่งซั้นก็เป็นนักร้องไปเลย แต่เจ้าของบ่แม่นนักร้องมืออาชีพเนาะ ก็คือยังงงอยู่ว่า เป็นนักวิชาชีพอยู่ซั่นน่ะ คันบ่แม่นนักร้องอะ เออ ก็เฮาก็เขาสั่งมา เฮาเป็นผู้บริหารเนาะ แม่นบ่ล่ะ แม่น ก็เลยว่าแปลกใจอยู่ ผู้บริหารต้องทำได้ทุกอย่าง ตัว ครับ ก็แล้วเพลงนี้แหละสิเฮ็ดให้คนคิดว่า เออ เนี่ย ผู้บริหารเฮ็ดได้ทุกอย่างจริง เพราะว่าอ้ายแต่ง บ่รู้อะ มัน ทุกอย่างมันถืกลิขิตมาแล้วอีหลีเด้โจ คืออ้ายเฮ็ด เขียนเพลงขายตายก็ฮักอ้ายตายแค่นั้นบ่ เจ็บแล้วน้องสิ ปล่อยน้ำใส่หน้าน้อง มันถืกลิขิตมาแล้วว่า เป็นหยังต้องเป็นอีแพรวมาร้อง ครับ เป็นหยังคือบ่แม่นอีผัน แม่นบ่ เป็นหยังคือบ่แม่นอีผัน เออ มันต้องเป็นอีแพรว เออ เป็นหยังต้องเป็นแต่งเพลงผัวไผให้อีแพรว เออ มันแต่งให้อีผัน เดี๋ยวทุกอย่างมัน โอ้ ถืกกำหนด อันนี้มาแล้ว เนี่ยว่าผมฟังสองตอกนี่ ผมขนคิงลุกเลย คือผมฟังตอนไอ้อาจารย์ยุ้ย มานศักดิ์ ส่งเพลงแวบๆมา ตอนนั้นเป็นไกด์มา ผมฟังได้สองตอก ผมฟังเลยว่า ผมฟังว่าเพลงนี้ก็ต้องมา บัดนี้มาฟังเพลงอ้าย เปิดมา ผมขนคิงลุกเลย ผมฟัง ผมโทรหาอ้ายเลยว่า อ้าย เพลงนี้ เอาทุกอย่าง เพลงนี้ขอแบบซื่อเป็นแบบจบเท่ๆ เด้ออ้าย อ้ายก็บอกว่าเพลงนี้สิจบเท่ๆ อีหลี จบแบบเท่ๆ อีหลี โต ทุกอย่างมัน แต่ว่าอ้ายบ่ได้เว้ายาวนะ อ้ายสิบอก ครับ สั้นใช่ไหม ทุกอย่างมันถืกช่วงเวลาพอดี แต่ว่าทุกอย่างมันถืกช่วงเวลาพอดีเนาะ อีหลี ครับ เพราะว่า เอ้ย โจ อ้ายบ่เคยไปเบิ่งหมอลำเลยนะเว้ย ครับ ถ้ามึงย้อนไป สาวน้อยเพชรบ้านแพงเป็นหมอลำคณะแรกที่อ้ายไปนั่งเบิ่ง โอ้ อยู่หนองคาย อยู่หนองคาย หนองคาย เออ อยู่หนองคาย ที่อ้ายเมาไปน่ะ ครับ ไปหาตัวอยู่หลังเวทีน่ะ เออ นั่นน่ะ แม่น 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 แล้วอ้ายก็ไปนะ ส่ำนั้นน่ะ จั่งใดก็ดีใจนำที่สุด ผมกับเอาตรงคือผมว่าร้องเพลงช้าเดียวนี่ มีแต่ร้องเพลงเร็วๆ ไป ก็ร้องมาร้องก้องแก้งไป มันม่วนไป แต่ว่าเพลงช้านี่ให้ว่า คือเพลงนี้ให้ว่าร้องให้อ้าย มันสิ ฉีกกฎ มันสิฉีกกฎเพลงนี้ล่ะ หลับตาลงเห็นแต่หน้าอ้ายวะ เห็นแต่หน้าอ้าย เพราะว่าคือเห็นใจคนแต่งแม่น แล้วก็ว่าเพิ่นคือแต่งได้ดีแท้ เพิ่นแต่งแล้วก็เพิ่นจะได้เอามามอบให้เฮานักร้อง มื้อนี้อ้ายคอนเฟิร์มเลยว่า มาสเตอร์ที่ตัวส่งมานี่ ดีที่สุดเลย ถือว่าเป็นนักร้องระดับคุณภาพ แม่นอยู่บ่ อาศัยฟีลเนาะ การร้องเพลงนี่โจ การร้องเพลงนี่ คนที่บอกว่าตัวเองร้องเพลงไม่ดี ร้องเพลงไม่ได้ปุ๊บ เพราะว่าเจ้าบ่ได้เข้า เจ้าบ่เอาเพลงมาอยู่ในใจเจ้า ถ้าเจ้าเอาเพลงมาอยู่ในใจเจ้านี่ เจ้าสิเปล่งมันออกมาได้ดีที่สุด แล้วตอนนี้โจได้ก้าวข้ามตรงจุดนั้นแล้ว แล้วโตเฮ็ดได้แล้ว ผูกแขนส่งเธอ ดีใจนำเด้อ ให้เย็นให้ซุ่ม แดง จิตรกรแม่ ผมอารมณ์ฟีลแดง จิตรกร ศักดิ์ ภูเวียง แดง จิตรกร ตัวมา สิทาไปแต่มื้อเปิดตัวเพลงหั่นแหละ บู๊ ตัวต้องจัดเด้ ตัวต้องจัดเปิดตัวเพลงเด้โจ วันที่ 8 ครับ กระแสมันแฮงครับ ตัวต้องจัดเปิดตัวเพลงเลย เต็มติ๊กต็อกเลยอ้าย ตัวนี้เต็มติ๊กต็อกเลย แม่น ตัวต้องจัดงานแบบเปิดตัวเพลงนี้เลย อ่ะ อ้ายสิไปร่วมนำ โอ้ สิบ่เอาจังซั่น อ้ายสิไปเซอร์ไพรส์นำ เทิงแล้วก็ หรือให้มันฮอด 5 ล้านวิวบ่ สิฮอดพอ 5 ล้านวิวบ่ ล้านวิวบ่ แต่ว่าได้เท่าใดก็ดีเบิด บ่อยากเว้าเนาะ แต่อ้ายว่ากาย เนี่ย ให้ว่าฉลองกันจักฉลอง 5 ล้านวิว ฉลองอีหยังซี้แม่ หรือผ่านล้านวิวไป ฮอด 5 ล้านวิวจั่งเอาเหล้ามาให้อ้าย ถ้าบ่ฮอดอ้ายสิบ่กินเลย แต่อ้ายรู้ว่าจั่งใดกะ ปาด อีหลี มือเจ้าเอาเสาลงหลุม นั่นล่ะ คนมันบ่ได้เสพ คนมันบ่ได้เสพสไตล์นี้มาโดนแล้วโจ น้ำตาพาเหล้าเว้ย น้ำตาพาเหล้าเว้ย แม่น น้ำตาพาเหล้า เจ้า แม่น โอ้ย มักผม โอ้ย ผมฟังยามใด ผม เดี๋ยวมีต่อยอด มีต่อยอด มีต่อยอด ผมว่าแปลกใจมากๆ ว่าอ้ายคือเป็นหยังมาแต่งให้ผม ผมคือบ่แม่นเนี่ยจั่งซี้ คือเฮาจะแม่นเฮาคือว่า โอ้ย กูเสียงคือขี้นี่ จั่งใดเพิ่นมาแต่งให้กูจั่งซี้นะ เพิ่นคือบ่มอบให้กู ผู้เสียงดีๆ เพิ่นคือบ่ร้อง ซั่นนี่ เพิ่นคือบ่มอบให้เฮา ซั่นนี่เนี่ย เนี่ย อันจังคักนี่ นักร้องก็บ่อึดได้อ้ายนะ เดี๋ยวนี้ ผู้แม็กกี้ คนเลี้ยงช้าง พระเอกมื้อนี้โคเวอร์เบิดเลยเด้ เดี๋ยวนี้ มื้ออื่นสิไปถ่ายเอ็มวี ซิงร้องเบิดครับ สี่คน พร้อมกับผม จัดเลย จัดเอา เส้นเรื่องถ่ายแล้ว เส้นเรื่องถ่ายแล้ว แม่นบ่ ก้อยชลนีแสดงเป็นนางเอก เออ เดี๋ยว ครับ เดี๋ยวเฮาปั่นเด็กหน่อยเฮาให้มัน ผมไทอินให้อ้ายอยู่เด้อ ไอ้ เออ อ้ายหัวโต ปลาร้าตำนัว แล้วก็สิปั่นเด็กน้อยผู้ใดกัน สิปั่นเด็กน้อยผู้ใด โตรู้จักผู้จัดการอ้ายบ่ ครับ ครับ นี่บัก ครับผม สวัสดีครับ สวัสดีครับ ก็พวกเราก็ต้อนรับดีๆ แหม ไปฮอดกับลาว อ้ายลาวนี่แล่น ครับ ส่วน ครับ เฮ็ดดีนำซุอย่าง ส่วนนำซุอย่าง ตัว เดี๋ยวเด็กน้อยเฮาสิปั่นผู้ใดก็จั่งสะกิดจานต้อมมาได้แล้ว ช่วงอ้ายฟิวๆ ปุ๊บ เดี๋ยวอ้ายส่งเพลงให้ โอ้ สุดยอดว่ะ พี่ใหญ่เจ้าคือ โอ้ย สุดยอด สุดยอด คือ แล้วกูเฮ็ดงานกูบ่ได้เอาเงิน เดี๋ยวบอก ครับ มิตรภาพ โอ้ เรื่องเงินบ่ต้องคุย เฮาเอามิตรภาพ โอ้ สุดยอด เพราะถ้าไม่มีมิตรภาพนี่ หนองคายไปบ่ฮอดกรุงเทพฯ แน่นอน โอเค ได้อยู่ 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 นี่ ได้อยู่ครับ ได้อยู่ มุกนี่ ได้อยู่ โอเค น้องหล่า สิปั่นจั่งใดผู้ใด ส่งมา เดี๋ยวอ้ายดีๆ อ้ายสิคัดเด็ดๆ ให้ อ้าย เดี๋ยว จักหน่อยเนี่ย บ่ ลองให้น้องฟังจักหน่อยเนี่ย แบบ โอ้ย ผมยังสะออดนี่ แม่น เป็นอ้าย ปล่อยของอ้ายนี่ก็ โอ้ เพลงนี่สุดอีหลี เพลงไหนวะ บ่ นี่ล่ะ นี่ล่ะ โอ้ โง่ในสายตาเธอ จักหน่อยเนี่ย จักหน่อยเนี่ย เอา โง่ในสายตาเธอ ก็ฮู้อยู่เด้อว่าเธอนอกใจ ฮู้เบิดว่าเจ้ามีไผ จั่งใดต่อไป แกล้งโง่ยื้อใจ แกล้งโง่ยื้อใจ บ่ให้เจ้าลา เฮ็ดดีนำซุอย่าง ส่วนนำซุอย่าง ยังมีน้ำตา อย่าหาทำแบบนี้เด้อล่ะ แพงปานหน่วยตา เจ้ายังนอกใจ ปาดคอผมมาได้คอ ปาดคออ้ายมาได้คอผมอย่าบาด สุดยอดเลยว่ะ สุดยอดอีหลีว่ะ สู้ สู้ โจห้องสู้ ครับผม ขอบคุณครับ กำลังใจครับ พี่ใหญ่ครับ โอเคครับ อ้ายกินเหล้าต่อกันนะ ครับ สวัสดีครับอ้าย สวัสดีครับ สวัสดีครับ จ้ะ จุ๊บ สวัสดีครับ